ขุดกอยให้ฝังเหง้า เอาดอกกระเจียวให้จ่งหัว ผญาอีสานมาฝากพี่ตอนน้องครับ ผญาบทนี้ครูนนท์เคยเห็นอยู่ทางไปเที่ยวน้ำตก อำเภอหนองวัวซอ จังหวัดอุดรธานี เพิ่นขึ้นป้ายไว้บักใหญ่ เพื่อเป็นการประชาสัมพันธ์พี่น้องชาวบ้านเข้าไปเที่ยว หรือไปหาของป่ากะดี ไปขุดกอยขุดมัน เก็บเห็ดเก็บดอกกระเจียว อย่าลืมเหลือเชื้อเหลือแนวไว้ ปีหน้าฟ้าใหม่คิดอยากกินอีก มาเก็บกะสิมาพ้อผลผลิตเหล่านี้อยู่คือเก่าเหมือนเดิมครับ อีกนัยยะหนึ่งเป็นการเปรียบเทียบใส่สังคมคนเฮาซุมื้อนี้ใช้ประโยชน์จากทรัพยากรธรรมชาติ อากาศ ป่าไม้ ลำธาร บางเทื่อบางทีเห็นประโยชน์ส่วนตนหลายกว่าประโยชน์ส่วนรวมครับ เผาป่าเพื่อไปเก็บของป่า ตัดไม้ทำลายป่า หรือโรงงานอุตสาหกรรมต่างๆ ปล่อยสิ่งบ่ดี สิ่งปฏิกูลลงในแม่น้ำ เฮ็ดให้อนาคตของลูกหลานเฮาเห็นบ่ครับ ฝุ่น PM 2.5 กะดี อากาศบ่บริสุทธิ์ หรือว่าแม่น้ำลำธารสารพิษกะหลาย ซุมื้อนี้อันตราย ผู้เฒ่าโบราณสมัยตะกี้บ่คิดว่าสิได้ซื้อน้ำกิน เห็นบ่ครับ ซุมื้อน้ำฝนนี่กะกินบ่ได้คือกัน นี่ล่ะครับ จากเรื่องเล็กๆ น้อยๆ ผญาอีสานเพิ่นว่า ขุดกอยให้ฝังเหง้า เอาดอกกระเจียวให้จ่งหัว เฮ็ดหยังให้คิดถึงอนาคตของลูกหลานผู้เกิดใหม่ใหญ่ลุนแหน่เด้อครับ